আমার ফুরির উপরে চোখ দিছে, সিসিটিভি হে লাগাই দিছে। আমি হুনছি লন্ডনো বইয়া বুলে তার দোকানো হে এমন সিসিটিভি লাগাইছে নাইনি, যে অ্যাঙ্গেলে একটা অ্যাঙ্গেল অইছে আমার ফুরির বাইদি চোখ দিবার লাগি। অইলো আমার একটা কাহিনী। সো সিলেটর লাগি শুভেচ্ছা। আমি একটা মা, আমার ফুরি একদম একলা, আমার পরিবাররে জানানি অইছে, তান তানরে কওয়া অইছিল বুলে কাদিররে জলদি তুমি তাইন উঠাইলাও, কারণ ই যেছাতা অউক, কিন্তু একজন মানুষে ইলান কষ্ট দিত আমার ফুরিরে, একটা সাবাল বাইচ্চা। কিতা ইসলাম মরি গেছে নি সিলেট মহানগর মাঝে? নিশ্চয় না। অইলো আমার উত্তর। আসলে বেমার আছলাম লন্ডন, আর আমি গেছি না আরামো লাগা। সবে খালি কয় বুলে তুমার ফুরিরে এখানে ফালাইয়া গেছো গি। আমি কইছি, আমি ফালাইয়া গেছি না, কারণ একটা মামলা রইছে সাইবার ক্রাইম, এনামুল হক চৌধুরী করছে আমরার উপরে। বনি জামাই, আমার আফন চাচার ভাই, যেগুর অলরেডি এফআইআর অই গেছে, হে আমারে আইয়া ফিটাইয়া হাসপাতালো দিছে। সিলেট মহানগরে কেউ মাতিতা না নি একটা লইয়া। এখন আমার ইনশাল্লাহ ই দোয়া রইছে, আমি আইছি, কারণ আমি মেয়রর লগে, আরিফ ভাইর লগে আমি এখন দেখাত যাইয়ার। ইনশাল্লাহ তাইন সময় দিতা অইবা, তাইন নিশ্চয় জানইন কিতা অইয়া যার। আমি একবারও তাইন আমারে খুঁজলা না। আমি চাইয়ার ইনশাল্লাহ তাইন আমার লগে দেখা করবা, নতুন মেয়রর লগে আমি দেখা করতাম চাই, আনোয়ারুজ্জামান। কিন্তু আরোকটা জিনিস, আমারে চিঠি দেও, আমি এমনে জানো নি, যদিও আমি বাংলাদেশি নায়, কিন্তু আমার রক্ত, আমার মা বাপর রক্ত, আমি সিলেটরে আমি সম্মান করি। ওই দেখউক্কা আমার আতো, বেশি দেখাইতাম না। ওই দেখউক্কা, আল্লাহ আছে না? এখন একটা অইলো প্রমাণ, বিদেশ লন্ডনর আপনাইনতর বাংলাদেশি সরকার আমারে চিঠি লেখাইছে, আর আমার কেস গেছে গি আইজির কাছে। কইছে, ই দুইটা মহিলার কিতা অর, ও আইজি, তুমি একটু, আপনে একটু তারার বাইদি চউখ দেখউক্কা। আর আমার পুরা বিশ্বাস, আইজিয়ে আমারে সাহায্য করবো, আরিফ ভাইয়ায় সাহায্য করতে অইবা, আনোয়ারুজ্জামান, কিন্তু সব কাউন্সিলর আমি কইলাই। আর একটা জিনিস আমি কইলাই, আমার ফুরির উপরে সিসিটিভি লাগানি অইছে, আমার ফুরির, আমার বাপর সম্পত্তির মাঝে কোন পুরুষে ঢুকি গেছে, এখন আমি মামলা ফালাইছি, একটা ফালাইয়ার নি না, আমার ফুরির উপরেও মামলা অই গেছে, তাই বুলে টেকা পয়সা চুরি করছে। আর হেনেও বাংলাদেশে রইছে। আমি কইলাই, সাইবার ক্রাইম একটা কইছি না নি, এনামুল হক চৌধুরী ফালাই গেছে। চুরির যে বিষয়টা দোকানর, ওই, ওই, দোকানত কিতা নতুন। কত টেকা চুরি করছে? জানি না, আমি এখনো আইছি, আমি ওগুর কেস আমি পড়তাম, বুঝছো নি? এখন ইগু বুলে 5 মাস আগে, ও, 90,000 বুলে। 90,000, প্রায় 1 লাখর মাঝে। আমি আর আমার ফুরি। এখন আমি কইলাই, আমরা বুলে 90,000, আমি একদম মানি না, ইগু আস্তা ভুয়া, কিন্তু কোর্টে ইনশাল্লাহ দেখবা, কারণ কোর্টে প্রত্যেক মামলা তারা করছে আমার পরিবারে, আমার উপরে শাস্তি দের, কারণ আমি জিকার করি আমার বাপর, আমার পুরা বিশ্বাস তানরে খুন করা অইছে পয়সার লাগি। কোন দোকান থেকে এই টেকাটা চুরি হয়েছে? যমুনা কাদির, যে বেটায় চউখ দিছে আমার ফুরির উপরে, আমারে শাস্তি দের। আর কাদির কে? আমার মার, বুঝছইন নি, ভাড়াটিয়া, আমার বইন, বনি জামাইর খাতিরর মানুষ।